Hi guys, and welcome back to another video. My name is Vicky. Thank you so much for coming back and watching another reaction. Hit that like button, hit the subscribe button, and the notification bell so you get notified every single time that I drop a new video. Today, before I start, I wanted to give a special shout out and a special thank you to Deja. Deja, your donation helped me get this microphone. So thank you for helping me upgrade my channel and upgrade the audio of my channel. Your investment in me and to all of us is greatly appreciated. I know that deployment is hard. Every day is one step closer to being back home. So keep going and thank you for your service. I really, really appreciate you. I don't know how it is, but I do have three siblings in the military. So I understand from a family's, you know, perspective how hard that is. So again, thank you. Thank you for your donation. Thank you for helping me, and thank you for everything that you do. Today, I am going to be reacting to episode 56 of Highway Turtle 2's compilation for Ingfa and Charlotte. A lot of people were telling me that they're excited for me to react to this episode. I don't know what it is, because there's a lot of shenanigans going on in every episode, but people said this one was interesting, so I'm ready. Are you guys ready? Let's do it. Both wearing white, okay. Pause. That was a confession, if anything. Interesting, because we knew this. We knew Charlotte thought that, you know, that picture or that time made her start thinking of Ingfa as handsome, because she said it, you know. Well, I don't remember when she said it, but I do remember her saying like that, oh, this is whenever I started seeing her as handsome. But the fact that she told Ingfa this, that's pretty cool. And then Ingfa, of course, she's like, you know, I've been stealing glances at you too. You've been stealing glances at me? Like, you know, and Charlotte didn't answer that. And then Sun over there is just trying to get information out of both of them. Just antagonizing. Interesting. I liked it. Aww. My sister's so supportive. She kisses Charlotte, but she didn't kiss her sister. Okay, so at this point, they've already shot the trailer then. Ingfa's so good at looking at the camera. You hold me, I hold you. Yeah, they're always taking care of each other. Those clothes fit them really well, don't they? Thank you.
Their body language with one another is so relaxed. What was I just saying? Charlotte's really into wearing white these days, isn't she? Got YouTube Premium now. Nice, good for you. It's like they're kind of matching with the stripes. Fandom radio interview. Is that them? Oh, it's them everywhere. Holy crap. I see that arm. Not gonna lie, I rest like that a lot. It's not always a move. P.E. teachers. ก็เท่ไงทักทายแฟนๆหน่อยแล้วสวัสดีค่ะค่ะลองเป็นดีเจสักหนึ่งแมตช์ไหมดีเจอิงฟ้ากับดีเจชาร์ลอตสมมติฉายาเลยฉายาคือดีเจ EF กับดีเจ CL EF ก็คืออิงฟ้าอิงฟ้ากับชาร์ลอตเลยอย่างเงี้ยหรอแต่ละคนมีแรงบันดาลใจหรือว่ามีจุดที่แบบคลิกอะไรที่ทำให้เรารู้สึกว่าเฮ้ยอยากเป็นนางงามเริ่มจากอิงฟ้าก่อนก็ได้ค่ะแต่ว่าเพิ่งจะมีความมั่นใจตอนอายุ27ซึ่งเป็นโค้งสุดท้ายเพราะส่วนใหญ่นางงามจะเกิน27ไม่ได้แล้วก็เลยเฮ้ยถ้าเราไม่ทำตอนนี้ครูหมดโอกาสแล้วใช่ก็เลยตัดสินใจแบบประกวดมิสแกรนด์ไทยแลนด์ซึ่งก็ถือเป็นการตัดสินใจที่แบบถูกต้องหลอดล่ะเป็นช่วงรอยต่อระหว่างจบมหาลัยกับทำงานค่ะมันจะมีช่วงแกปว่างอยู่ก็รู้สึกว่าอยากทำในสิ่งที่คืออยากมีมงกุฎเป็นของตัวเองสักอันหนึ่งค่ะอยากมีมงกุฎเป็นของตัวเองอยากมีจังหวะรามาริมาที่ว่าเคยประกวดแกรนด์ก็ชวนมาประกวดว่าให้ลองดูสิเราก็ได้อยู่นะอะไรเงี้ยผิวพรรณรูปร่างแล้วก็ไปได้อยู่งั้นลองประกวดดูได้ก็ได้ไม่ได้ก็ไม่เป็นไรถ้าไม่ได้ก็ไปทำตามความฝันที่อยากเป็นแอร์อะไรอย่างเงี้ยค่ะก็เลยมาประกวดแล้วก็which the last time she said air hostess I thought she meant DJ like hosting on the air like radio air but you guys said no she means a flight attendant like a stewardess I'm like oh that kind of air hostess now I understand which is cool because that's a like really interesting job you get to fly everywhere and all that dang they have pictures of them everywhere I'm just now seeing that แล้วทั้งคู่มาสนิทกันได้ยังไงพี่เราอยากรู้จริงๆนางงามก็มีแบบหลายคนนะก็แบบน่าจะเวลาไปกองก็คือน่าจะเจอหลายๆคนทำไมถึงสนิทกันสองคนก็จริงๆมันเริ่มจากว่าเราขึ้นไลฟ์เฟซอินสตาแกรมด้วยกันก่อนตอนก่อนเข้ากองอะค่ะแล้วก็มีโอกาสเข้ากองแล้วก็เป็นรูเมทกันด้วยก็เลยได้เก็บตัวด้วยกันจำได้ไหมว่าครั้งแรกเจอกันอะมันเป็นฟิลไหนเอาชาลอตก่อนชาลอต look at their smiles เขินตอนนั้นเขินเพราะว่าเราเขินเลยเหรอใช่ติดตามพี่เขาใน TikTok ไงคะแบบเขาเป็นดาว TikTok อยู่แล้วเลยแล้วก็ติดตามแล้วก็ดูก็ไม่คิดว่าวันนึงจะมีโอกาสได้เหมือนได้มาใกล้ชิดดาราอะไรมาเนี่ยไม่คิดว่าจะได้มาเจอแต่ใกล้ชิดจริงนะเป็นรูเมทแล้วขอถามต่อว่าอิงฟ้าที่เราเคยเห็นใน TikTok กับอิงฟ้าตัวเป็นยังไงบ้างโอ้ยไม่เคยบอกอ่ะในทิกต็อกเขาก็จะแบบกัดปากแล้วนะมีความแบบเซ็กซี่มีความแผ่วๆใช่ไหมคะแต่ในชีวิตจริงเขาจะเป็นคนโกโก้เป็นคนตลกอะไรเงี้ยInteresting okay I've said this so many times and it's been shown that for a while Charlotte only followed Ingfa in like two other accounts or something like that why did you follow Ingfa?If you didn't find her attractive or like, I don't understand. All she did was be sexy and flirty, right? She just posts thirst traps and like cute stuff and whatever.
why are you following her if you weren't into that? I'm sure there's guys that do it too on TikTok. I'm sure there are. They don't come on my For You page, but that's not what I'm into, right? I just find it interesting. You guys take it as whatever you want to see it, but but I'm just saying. อันนี้คือโอเคผู้สนใจอิงฟ้าล่ะตอนเจอชาร์ลอตครั้งแรกจำได้ไหมรู้สึกยังไงกับผู้หญิงคนนี้อืมแวบแรกเหรอก็เขาเป็นแบบเขาสวยกว่าในหน้าเขาเด่นมากกว่าในเขาเรียกว่าในจอที่เราเห็นอย่างเงี้ยปกติเราจะแค่แบบไลฟ์คุยกันยังไม่มีโอกาสได้แบบไปนัดเจอกันข้างนอกคือได้มาเจอกันที่กองเลยก็สวยอะไรเงี้ยแล้วก็แบบมีเสน่ห์ใช่แล้วพอได้รู้จักแล้วความสวยความมีเสน่ห์นี้ยังคงอยู่แต่มีอะไรเพิ่มเติมมาคะคุณอิงก็มันก็เป็นคนโกโก้เหมือนกันนะบางทีเขาก็มีความตลกอะไรเงี้ยใช่แต่เขาอยู่ด้วยกันเขาจะมีความเป็นแบบน้องสาวเราไหมใช่ก็เป็นฟิลนั้นเลยเขาดูเป็นคนดูเป็นยายน้องอ่ะใช่หนูเป็นลูกคนเดียวไงคะแล้วแบบหนูส่วนตัวอยากมีแบบพี่สาวอะไรอย่างงี้เพราะหนูมีแต่พี่ชายแล้วพอมาเจอพี่ฟ้าก็แบบได้เป็นรูมเมทกันได้ทำงานร่วมกันบ่อยๆก็แบบเหมือนเป็นพี่สาวแล้วเรารู้ไหมว่าทำไมอยู่ๆเราถึงกลายมาเป็นคู่จิ้นกันได้จนถึงทุกวันเนี้ยรู้ไหมว่าคิดว่าอะไรมันคือจุดที่ทำให้แฟนคลับมองเห็นอะไรบางอย่างน่าจะแบบเหมือนไลฟ์แรกที่เราคุยกันเหมือนว่าหนูจะเวลาประกวดนางงามมันก็จะต้องมีเขาเรียกว่าจุดยืนสักอย่างนึงที่เราอยากจะเป็นปากเสียงให้กับประชาชนเราก็เลยที่ว่าเฮ้ยเรามาในเรื่องของ LG ดีกว่าเพราะตัวเราอ่ะคือเราเป็น LG LG HD TV HD ไม่ใช่ LGBTQIA อะไรอ่ะอะไรโอเค I'm sorry what big size 18 inches what are you talking about พ่อแล้วพ่อก็ตอนแรกพ่อ That's not TV sizesพ่อจะเล่นพ่อก็เล่นจริงจังไงพ่อเราจะเป็นอย่างเงี้ยจะเป็นอย่างเงี้ยLG TV HD ไม่ใช่28นิ้วค่ะไปต่อแล้วเราก็เราก็เลยแบบว่าชวนน้องเขาขึ้นมาไลฟ์ช่วงหนึ่งที่เราถามน้องเขาว่าแบบหนูแบบเคยคบผู้หญิงไหมน้องก็บอกว่าไม่เคยแล้วก็เลยแบบอ่ะงั้นลองไหมล่ะอะไรเงี้ยมันก็เลยเหมือนเป็นไวรัลที่คนไปตัดลงใน TikTok แล้วก็เกิดกระแสอินลอตขึ้นมาใช่แล้วเขาไม่แล้วเราก็ไม่เคยเจอกันตัวจริงกันมาก่อนคนก็เลยอยากลุ้นโมเมนต์ตอนที่เขาแบบมาเข้ากองอะไรเงี้ยเขาจะแบบเป็นยังไงเนาะฟังแล้วก็เขินกันนะแล้วก็เล่นเขินเล่นเขินทำไมเขาไม่ได้เชิญเธอไปออกไลน์เธออยู่ไหนเธอก็แมนดาวจ้ะน่ากลัวมากคุณจิตตะบะเนาะตอนนี้เวลาที่แบบว่าเหนื่อยเครียดแต่ละคนแบบให้กำลังใจกันแล้วกันยังไงบ้างก็จริงๆก็แทบจะเห็นหลายๆโมเมนต์ที่เวลาเจอเรื่องอะไรไม่สบายใจก็น้องก็น่าจะรู้เราก็น่าจะรู้ว่าแบบสมมติเราเครียดอย่างเงี้ยก็พอจะเดาออกน้องก็น่าจะเดาออกว่าเรื่องอะไรส่วนเวลาเขาเครียดเราก็จะเดาออกเหมือนกันว่าเรื่องอะไรเพราะว่าเหมือนตรงที่เรายืนอยู่มันก็ไม่ได้ต่างกันมากหลายๆดราม่าต่างๆที่เกิดขึ้นอะไรเงี้ยก็จะคอยจริงๆก็แทบจะไม่ค่อยได้พูดเลยมากแต่ว่าก็จะแบบซัพพอร์ตกันมากกว่าด้วยการกระทำมากกว่าจะไม่ค่อยพูดเท่าไหร่I've noticed that. I think we've all noticed that they don't talk very much, but they do show that they care for one another with their actions because they take care of each other a lot and they look after one another and you can tell that they just really appreciate one another in the things that they do.Like, even the little things, like, where they were walking up the stairs and, like, Ingfa's, like, putting her hand on her back and, you know, making sure she doesn't fall. And then Charlotte goes to grab that same hand to make sure that she doesn't fall as well and make sure that they're still always together and close. It's little things like that, that where you're just like, so why are they not together? No, that's not what I was going to say, but I know we're all thinking it. No, it's little things that like that where you're just like, dang, like they genuinely love each other, even if it's not being in love with each other, but they do genuinely love each other. มาไกลขนาดนี้รู้สึกยังไงบ้างรู้สึก
เหมือนฝันไปไม่คิดว่าตัวเองจะมาอยู่ตรงจุดนี้ได้มันเป็นจุดที่เราเคยคิดมาตอนเด็กๆว่าเอ้ยเราอยากอยู่ในวงการเนาะเราอยากมีคนรู้จักเยอะอยากมีแฟนคลับอยากเห็นตัวเองบนบิลบอร์ดบนแมกกาซีนอะไรอย่างเงี้ยค่ะซึ่งวันนี้พอมันมาจริงๆแล้วมันเกินคาดไปมากๆจากที่เราคิดไว้อะไรอย่างงี้ก็รู้สึกดีใจค่ะแล้วก็พยายามที่จะแบบเขาเรียกว่าพัฒนาตัวเองอยู่ตลอดเวลาอย่างเงี้ยเพื่อรอโอกาสใหม่ๆเข้ามาตอนนี้ชินหรือยังกับเวลาที่แบบไปไหนมาไหนคนทักคนเกลียวกราวยังไม่ค่อยชินเท่าไหร่ค่ะเหมือนเรามีอีกครอบครัวนึงครอบครัวใหญ่ๆอะไรอย่างเงี้ยค่ะก็บอกไม่ถูกแต่คือเขาเรียกว่าตื่นตันใจทุกครั้งที่แบบเห็นทุกคนมารวมกันเยอะๆเพื่อแบบมาซัพพอร์ตเรามาเชียร์เราอะไรเงี้ยเหมือนเวลาไปงานต่างๆก็เปลี่ยนนะคะเหมือนว่าตั้งแต่ออกจากบ้านก็คือคนก็รู้จักเลยอะไรเงี้ยพี่ฟ้าขอถ่ายรูปหน่อยนู่นนี่อะไรเงี้ยบางทีก็จะมีความไม่ชินบ้างด้วยความที่ปกติชีวิตประจำวันก็เราจะแต่งตัวแบบชิลมากหน้าไม่แต่งอะไรเงี้ยซึ่งบางทีเราก็ออกไปก็ต้องแบบบางทีไม่พร้อมเลยถ้าถ่ายรูปแต่งให้หน่อยได้ไหมแล้วเดี๋ยวนี้เนาะทุกคนเหมือนมีเริ่มแบบดาวลงมาบ้างโดยความที่ความเคยชินเราพอมันนอนน้อยมากๆปุ๊บร่างกายมันปรับหรอมันปรับไม่ทันเหมือนแล้วก็ยังนอนแบบหลับไม่สนิทหลับตื่นๆมันร่างกายมันยังไม่ค่อยชินเท่าไหร่เวลาคุณอยู่ด้วยกันเขาเคยสลวนอะไรบ้างไหมบ่อยมีสลวนล่าสุดลิ้นพันไม่ไหวพูดผิดบ้างบางทีก็แบบลืมงานไม่ได้ลืมแต่ก็แบบเย็นนี้เรามีงานไหมมันอะไรอย่างเงี้ยค่ะก็จะหนูจะเป็นคนคอยเช็คคันเลือกตลอดเพราะรู้สึกแบบคุณเป็นอะไรคะเป็นหนูก็อาจจะมีงานเหมือนเขาที่ก็ลืมชวนกันลืมก็ไม่ได้ก็ไม่ได้ไปด้วยกันหนูเป็นคนที่แบบเขาเรียกว่าแพนิคนิดหน่อยค่ะแบบต้องดูตลอดว่ามีงานไหมหรือว่าเคยมีเหตุไหมเคยมีเหตุที่แบบเอาลืมอะไรอย่างเงี้ยป่ะเคยมีไหมนี่ไงล่าสุดไงเนี่ยไม่ตื่นไปสนามบินเกือบตกเครื่องค่ะก็น็อกยาด้วยกินยาบางทีพอเรานอนไม่หลับมากๆก็จะมีแบบกินยาด้วยอะไรเงี้ยค่ะก็ไม่ตื่นแล้วก็จูดตื่นมาคือเหมือนมัน What's that If you guys ever take melatonin or any sleeping aid make sure you take it with enough timefor you to get up in the morning. Because if you take it, like let's say you go to sleep at, you know, 11 p.m. But, well, you should have taken it at like 9 p.m. Because if you have to wake up at 5 in the morning, you're not giving the medication enough time to get into your system, work, and then wear off. So I feel like maybe that's what she did. She goes to sleep late,And then she has to wake up early, so she should have taken the medication like an hour before she wanted to be asleep for the night. So, yeah. Poor thing. แล้วก็หยิบโทรศัพท์ขึ้นมาดูแบบโหโทรเข้าก็หลายสายแล้วเอาแล้วโอ้ยก็หมดแล้วพาไปไหนแล้ววันนั้นเป็นต้องไฟนอลโฟมแปลกมากค่ะมันทันมันไปทันไม่มีการประกาศชื่อคุณอิงฟ้าเครื่องบินดีเลย์พอดีโอ้โหนี่คือลูกรักพระเจ้าของแท้เครียดเราก็จะรู้ว่าไปสิเรากำลังจะพูดถึงหนึ่งโชว์ก็คือเพลงมากกว่ารักเรายังไงเป็นแขกรับเชิญบนเวทีของพี่เขาก็ดีใจค่ะที่เขาอย่างไรก็เลือกเราให้เราไปแบบร่วมคอนเสิร์ตด้วยเป็นคนเลือกเพลงจริงคุยกันตั้งแต่ในประชุมคอนเสิร์ตแล้วทำไมต้องมีซีนดึงกระตุกโบอ๋อตอนแรกมันเป็นเพลงเดี่ยวของหนูก่อนค่ะฟิลน่ารักอะไรอย่างงี้เหมือนตัวตุ๊กตาสักพักก็คือพอมากกว่ารักเขาต้องการให้เป็นฟิลแบบเหมือนงานแต่งหน่อยๆอะไรอย่างเงี้ยเพราะพี่เขาก็ใส่สูทขึ้นมาก็เลยมีการดึงกระโปรงแล้วก็กลายเป็นชุดแต่งงานก็แบบเป็นกิมมิคเล็กๆอันนี้นั่นแหละจริงๆเราอยากให้จุดประสงค์ของคอนเซ็ปต์ทุกอย่างที่เป็นเหมือนงานแต่งงานเพราะว่าเราอยากจะให้อิงลอดเป็นสัญลักษณ์ของความรักที่มันไม่ได้จำกัดเพศไม่ได้จำกัดแบบขอบเขตความสัมพันธ์ว่าจะต้องเป็นรูปแบบแฟนหรือเป็นแบบนี้แบบนี้นะอะไรเงี้ยคือเราก็พยายามจะบอกกับแฟนคลับอยู่เสมอเพราะจริงๆอิงลอดก็โดนกระแสดราม่าเยอะอยู่ที่ผ่านมาแล้วก็แบบกัดฟันสู้กันมาแบบหลายประเด็นอะไรเงี้ยเราก็เลยอยากจะใช้คอนเสิร์ตเนี้ยเพื่อจะบอกกับทุกคนว่าไม่ว่าเราจะอยู่กันในสถานะไหนอะในอนาคตข้างหน้าไม่ว่ามันจะเป็นยังไงแต่คือเราก็คือเราอยู่กันแบบเป็นมากกว่ารักคือเป็นมากกว่าจะพูดยังไงดีคือไม่ต้องมาระบุสถานะแต่มันก็คือความรักก็คือรักเราจะบอกกันว่าถ้าสมมติว่าเป็นแฟนกันเนี่ยวันหนึ่งมันเลิกกันไปอ่ะมันก็เป็นคนอื่นได้มันก็เราก็จะรู้สึกว่ามันไม่ได้สนิทกันเหมือนเดิมแต่ถ้าสมมติว่าเราอยู่กันไปแบบเนี้ยแบบพี่น้องคือซัพพอร์ตกันไปมันความสัมพันธ์มันไม่มีวันจบลงอยู่แล้วก็อยู่กันไปแบบ
มากกว่ารักละกันแต่พี่น้องอ่ะทำไมพี่คุกเข่าลงไปทำไมก่อนอินเดียYes. It's so interesting that they recognize they are more than love, but that at this point in time, they should stay as sisters. It's like, it's so weird because they say that they don't want to define their relationship. They're sisters, but they don't want to have a definite labeled relationship. They want to be no labels, but more than love. I mean, that's okay as long as they understand what that means to one another and that what that means for each other. Because let's say someone else has this type of relationship, or you have this with somebody, wouldn't you be questioning, like, so are we exclusive? Are we not? Are we dating? Are we not? Do I get to call you babe? Do I not? Like, I feel like it works for some people and then it doesn't work for other people. Who knows how long it will actually work for them, because they say that they will be happier this way and not having to define their relationship, but I don't know. I feel like being like this for a long time can really just mess with you, because you get comfortable and then someone else comes along. And then what? It starts messing with your relationship with what you have right now. We shall see. But this lady's right. You're sisters, but then why did you kneel? Because that was not nothing. That was something. Let me go back a little bit. Hear her call her out again. คือซัพพอร์ตกันไปมันความสัมพันธ์มันไม่มีวันจบลงอยู่แล้วก็อยู่กันไปแบบมากกว่ารักละกันแต่พี่น้องอ่ะทำไมพี่คุกเข่าลงไปทำไมก่อนอินอินเนี่ยพี่เมื่อกี้คือพูดดีมากเลยนะบรรยากาศมันแต่ภาพที่พี่คุกเข่าอ่ะมันเข้าหัวพี่แนนมาแล้วก็ปกติพี่สาวฉันก็ไม่คุกเข่านะคือภาพในมันไม่ได้มีอยู่ในตอนไม่มีตอนซ้อมไม่มีเลยภาพในหัวหนูตอนนั้นคือเหมือนแบบคือเราอ่ะเราอย่างที่บอกว่าหนูเป็น LG แล้วอะไรเงี้ยเราก็เลยจะแบบหรือว่าต้องภาพฝันว่าวันนึงถ้าสมมติเรามีแฟนที่เป็นแบบเพศเดียวกันอะไรเงี้ยมันก็คงจะแบบเออน่ารักดีเนาะอะไรเงี้ยวันนั้นก็เลยแบบว่าอ่ะงั้นลองแบบสมมุติละกันเป็นแฟนเราวันนึงอะไรอย่างเงี้ยก็เลยแบบคุกเข่าลงไปเป็นฟิลแบบมันไปตามเพลงเฉยๆแล้วเราอ่ะตกใจไหมตอนคุกเข่าเห็นบอกไม่ใช่ในสคริปต์ด้วยเขาทำสดเลยอ่ะคือตอนที่เขาเริ่มคุกเข่าลงไปเขาคุกเข่าลงมาช้าๆค่ะแล้วก็รู้ว่าจะเป็นลมหรือเปล่าหรือยังไงใช่เพราะว่าเป็นห่วงสุขภาพกว่าจะถึงโชว์ที่แบบโชว์คู่ก็แบบเขาพักผ่อนน้อยด้วยใช่แล้วคือแบบกว่าถึงโชว์เราสองคนก็คือแบบเขาผ่านมาเยอะแล้วคือไหนจะเต้นไหนจะร้องไหนจะใส่สุดเต็มพลังก็แบบค่อยๆพอเขาค่อยๆลงไปหนูก็เลยอ๋อคุกเข่าเพราะว่าเขาค่อยๆเงยหน้ามองอย่างเงี้ยก็เลยโอเคตอนนั้นฟิลมันก็ได้จริงๆเพราะมันทุกอย่างเนาะทุกอย่างมันแบบงานแต่งอะ Interesting she even remembers like her looking up at her like and just like the expression that she had because she mimicked it I mean yes of course she remembers her looking up but likeIt's like she was trying to mimic the same expression that she had because Ingfa looked hopeful as shit. I'm not gonna lie. Like she looked hopeful. She looked like, you know, if she was playing this role she had in her head that it would be really cute to do this for her significant other. She was really, really feeling that role. You get what I'm saying? but Charlotte over here saying the feeling is right. Was it right? Was it right in that moment? คุกเข่าเพราะว่าเขาไม่ค่อยเงยหน้ามองอย่างเงี้ยก็เลยโอเคแล้วตอนนั้นฟิลมันก็ได้จริงๆเพราะมันทุกอย่างเนาะทุกอย่างมันแบบงานแต่งเป็นคนแรกในชีวิตคุณเลยหรือเปล่าที่คุกเข่าต่อหน้าคุณใช่ค่ะหนูก็ไม่เคยคุกเข่าให้ผู้หญิงคนไหนหรือว่านี่ก็คนแรกเหมือนกันเนาะคือหนึ่งในหัวที่ฟ้าบอกว่าอยากคุกเข่าแบบคนที่จะเป็นแฟนใช่ไหม so they're each other's first คนจะคุกเข่าต่อหน้าหนูอ่ะคือจะต้องแบบเหมือนขอแต่งงานหรือเปล่าอะไรเงี้ยซึ่งคุณขโมยตรงนั้นไปแล้วคุณขโมยคนแรกไม่ว่าจะผ่าน
ช่วงชีวิตไหนคนนี้คือคนที่คุกเข่าคุณคนแรกหนูก็จะยังจำว่าคุณอิงฟ้าสเต็มไว้แล้วเรียบร้อยถือว่าเป็นการซ้อมแล้วกันน้าน้องนะมีคนต่อไปเดี๋ยวจะได้ไม่ตื่นเต้นไงคุณอย่าโดนไว้ก่อนเลยว่าเขาเป็นลมหรือเปล่าเออแต่ชอบมากเลย Wait a minute. So the next person that comes and proposes, like actually does it, kneels down. She wants, you know, a proposal. So the next person that does it, she won't be as excited. Oh, Ingfa, why don't you want her to be excited? She's like, because that was me. That was all me right there. I did it first. กลัวเขาเป็นลมเป็นห่วงไงเป็นห่วงแล้วนอกเป็นฝ่ายหญิงชาที่ดีคือชาลอตคือยังไงบ้างจริงๆแฮชแท็กนี้มันเริ่มมาจากตอนเข้ากองทุกคนจะมีแฮชแท็กเป็นของตัวเองของพี่ฟ้ามีไหมแฮชแท็กพี่ฟ้าอิงฟ้ามหาชนอิงฟ้ามหาชนของหนูก็จะเป็นแบบชาลอตอะไรดีก็ไปต่อไม่ได้แล้วอย่างเงี้ยก็เลยแบบคนก็เลยคิดแฮชแท็กนี้ขึ้นมาก็รู้สึกว่าก็น่ารักดีเดี๋ยวก่อนเกมที่เราว่าก็คือชื่อ Okay before we get into the next thing what does Ingfa Mahashon mean where did that come from can someone explain that to me because I've heard her say it before but I because her last name is Waraha but what's Mahashon I don't get that but then also I did want to say that I thought it was really cute howIngfa is always so, like, gentle with Charlotte. Like, when she's talking into the mic, it's just like it's a different tone than whenever she talks to Charlotte directly. Like, the way that she said Ingfa Mahashon, it's like, it was like so soft. I've noticed that she does that a lot, that they're very, like, soft with each other. More so Ingfa to Charlotte than Charlotte is to Ingfa.Because I think, I don't know, like she has like that special care for her. And from what I remember, you guys were saying that Charlotte doesn't like loud noises. And I've seen that a couple of times. So it's like she always has it in mind to be so like gentle with her.เกมว่า POV นะคะ Point of View ฟิลแบบสถานการณ์ตัวอย่างกติกาง่ายๆเดี๋ยวเราจะมีสถานการณ์ตัวอย่างมาให้ทั้งคู่แสดงบทบาทสมมุติที่เกิดขึ้นสมมุติข้อแรก POV เมื่อแก๊ง call center โทรมาตอนแต่งหน้าใครจะเป็น call center ใครจะเป็นคนรับสายต่อยิ่งฉุกอ่ะเดี๋ยวก่อนแล้วใครแพ้ใครชนะใครเป็นใครชนะเป็น call center อ่ะOkay interesting 1 2 3ทำไมอ่ะคุณอยากเป็นคนรับสายเหรอ call center คือเคยได้รับสาย call center ไหมมีใครในประเทศนี้ไม่ได้บ้างหรอต้องได้หมดทุกคนแล้วนะเอา call center แบบประมาณไหน Okay so she has to be a scammer แบบซ้อมมนหาเงินหมุนไม่ทันโอเคได้มาทั้งหมดต้องหลอกอีกคนนี้ให้ได้ต้องหลอกอีเสียเบิ้มเนี่ยให้ได้interesting คริงคริงโอ้มีเสียงจริงชอบมากละเอียดมากสวัสดีค่ะสวัสดีค่ะอันนี้ใช่ท่านเสียเบิ้มหรือเปล่าคะใช่ค่ะพอดีว่ามีพัสดุค้างคาเอาไว้ค่ะแน่ค้างคาด้วยค้างคานั่นคือความรู้สึกหรือเปล่าคะค้างอยู่ที่แม่น้ำลำลูกกาค่ะแม่น้ำลำลูกกาอยู่ตรงไหนลำลูกกาพอดีว่ามีค่าใช้จ่ายด้วยนะคะอย่างนี้จะสะดวกโอนลำลูกกามีแม่น้ำด้วยเหรอค่ะไม่เคยไปเหรอคะไม่เคยเหมือนกันค่ะลองไปด้วยกันดูไหมคะเฮ้ยจีบอ่ะคอเซนเตอร์คอเซนเตอร์โอเคเฮ้ยจะเราหลุดอ่ะเราหลุดอ่ะ She got out of character real quick She's like ha ha you flirting with me Oh wait sorry I'm playing a role here I forgotค่ะไม่เคยไปหรอคะไม่เคยเหมือนกันค่ะลองไปด้วยกันดูไหมคะเฮ้ยจีบอ่ะคอเซนเตอร์คอเซนเตอร์โอเคเฮ้ยจะเราหลุดอ่ะเราหลุดจากมิจฉาชีพกลายเป็นแบบหนังรักโรแมนติกไปเฉยอย่างนี้สะดวกโอนหรือว่าเป็นชำระยังไงดีคะบัตรเครดิตก็ได้นะคะขอนัดได้นัดรับได้ไหมคะนัดอะไรนะคะนัดรับค่ะสัญญาณไม่ค่อยดีเลยอะค่ะขอนัดรับได้ไหมคะพอดีว่าไม่สะดวกอะค่ะอย่างนี้เป็นโอนแทนได้ไหมคะถ้าไม่สะดวกก็ไม่ต้องเอาค่ะ
รุนแรงจังเลยนะคะก็ไม่สะดวกก็ไม่ต้องเอาเนี่ยทำมาหากินสมัยนี้มันต้องรับได้ทุกช่องทางนะเออเขาจะยอมเจอขอที่อยู่หน่อยได้ไหมคะได้เดี๋ยวให้ยันเลขห้องเลยอ่าได้อุ้ยตายแล้วขอเซ็นเซอร์ไปไม่เป็นเลยแกนี่เป็นซีรีส์เกาหลีแล้วนะขอเซ็นเซอร์ที่ร้าน no because his when Ingva starts flirting with Charlotte she doesn't know what to do that's the second time she's caught and gone out of character ได้เดี๋ยวให้ยันเลขห้องเลยอ่าได้อุ้ยตายแล้วขอเซ็นเซอร์ไปไม่เป็นเลยแกนี่เป็นซีรีส์เกาหลีแล้วนะขอเซ็นเซอร์ที่ร้านK-drama 888มา888นะคะ888เข้ามาได้เลยได้ค่ะถ้าอย่างนั้นขอเป็นค่ามัดจำหรือค่าน้ำมันก่อนได้ไหมคะพอดีว่าช่วงน้ำมันมันแพงค่ะไม่มีตังมากับพี่หมายถึงเอาเงินกับพี่ใช่ไหมคะพี่อย่าพูดจั่นๆกลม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 นะคะถ้าไม่มีตังให้มาเอาเงินที่พี่นั่งมาก่อนเดี๋ยวเสียจ่ายให้ได้ค่ะถ้าอย่างนั้นนัดเป็นวันพรุ่งนี้ตอนเที่ยงแล้วกันนะคะได้เลยค่ะโอเคค่ะเจอกันค่ะไม่จะโอนหน่อยหรอไม่จะโอนหน่อยหรอแล้วสถานการณ์เนี้ยคือฉันว่าฝั่งนู้นเหมือนมิจฉาชีพมากกว่าหลอกไปที่ห้องหลังเนี้ย That's true No because honestly let's say that it was really like the role Charlotte just went willingly into her room she just set up a date to go into the, look leading me to the killer's den she did it willingly โดนมิจฉาชีพหลอกอีกทีนึงจริงแล้วหล่อไม่ไหวเลยอะอะไรก็ไม่รู้อ่ะสถานการณ์ต่อไปคุณดาวสถานการณ์ต่อไปเมื่อเพื่อนเล่าเรื่องผีแต่คุณเป็นคนติดตลกฉันว่าอันเนี้ยเข้าให้เลือกบทบาทสมมติเองเลยนี่เลยดีกว่าเนี่ยถ้าไปติดตลกก็คือเป็นเส้นตื้นแล้วก็ไปเปิดโรงแรมอยู่โรงแรมอยู่แล้วก็วันนั้นนะพี่ประมาณสักตีสามตีสี่เว้ยก็เห็นคุณยายยืนอยู่ตรงกระจกใช่แล้วก็พูดอะไรไม่รู้ซึ่งกับพี่ฟังไม่ออกแล้วพี่ก็เขาพูดภาษาอังกฤษป่ะโอ้ damn บอกเขาว่าฟังไม่รู้เรื่องไทยได้ไหมหรือว่าอยากสุดท้ายทำไงหนูก็เลยบอกเขาว่าเดี๋ยวหนูสวดมนต์ไปให้แล้วก็พรุ่งนี้เดี๋ยวตอนเช้าเดี๋ยวไปใส่บาตรให้อะไรเงี้ยเราก็ค่อยๆแบบหายไปเดี๋ยวเดินถอยหลังออกไปแล้วเขาไม่เดินถอยหลังมูนวอล์กใช่เดินแล้วก็เดินจักรจันทร์ใช่พี่เลยชวนเขามาประกวดมิดแกนต้องโดนอย่างนี้นะคะถ้าคุณจะติดตลกเกินไปเออนี่คือสถานการณ์ที่สองนะคะเอาเลยนะถามเลยนะเมื่อแฟนมองคนอื่นแต่เราไม่ชอบข้อนี้แหละใครจะเล่นเป็นคนที่มองคนอื่นคะมันคาแรคเตอร์มันชัดอยู่แล้วไม่ต้องเลือกก็ได้ Interesting this one is going to be interesting no honestly it's funny because she's like who else is gonna do it but her she's always looking at other girls like salty or what like the other girl's dying not only that but Ink was like she went down a little bit like yeah I know that's gonna be me คาแรคเตอร์มันชัดอยู่แล้วไม่ต้องเลือกก็ได้คาแรคเตอร์มันชัดอยู่แล้วคนอื่นในที่นี้อันนี้อาจจะต้องมีเอ็กซ์ตร้าเพิ่มอีกสักหนึ่งคนเป็นคุณแนนก็ได้ได้คนอื่นคือคนนั้นป้าแนนตรงนั้นป้าแนนใช่ไหมป้าแนนถอดอ๋อโกไม่สมบทบาทอันนี้มองจะจีบเลยมองจะจีบหรือมองจะกินข้าวเดี๋ยวก่อนใจเย็นๆเมื่อแฟนมองคนอื่นแต่เราไม่ชอบเริ่มค่ะมองอะไรอ่ะมองอะไรเปล่าไม่ได้มองอะไรเล่นจริงด้วยตามองอย่างนี้เดินไปเลยป่ะให้เดินไปไหมล่ะถ้าเดินไปสิเดินไปสิถ้าเดินไปลุกไม่แต่ขึ้นนึงแม้แต่หนึ่งเซนก็ไม่ต้องมาคุยนะเขามองอย่างนี้ได้ไหมเผื่อเขาเดินมาหาแล้วแต่ตื่น You know how a long time ago I said that Charlotte does this thing with her mouth and I can't really describe it. It's like she like plays with her tongue or something in her mouth and I notice whenever she like gets upset. She does that. She did that. I don't know if
I don't know if they're going to replay it again closer up, but this was some interaction. It was watch for it. I'll try to point it out. เมื่อแฟนมองคนอื่นแต่เราไม่ชอบเริ่มค่ะมองอะไรอ่ะมองอะไรเปล่าไม่ได้มองอะไรเล่นจริงไม่ใส่ตามองนี้เดินไปเลยป่ะให้เดินไปมั้ยล่ะเดินไปสิถ้าเดินไปลุกไม่แต่ขึ้นนึงไม่แต่1เซนก็ไม่ต้องมาคุยนะขอมองอีกนิดได้มั้ยเผื่อเขาเดินมาหาThat. No, that. She didn't know what to say. She just said whatever. Not the dance. Why? POV เมื่ออยากให้แฟนร้องเพลงให้ฟังก่อนนอนไปหนูขอเดาว่าณที่แห่งนี้ไม่แดงก็ฟริ้งอยู่เนียนๆอยู่แอบๆพวกพี่แอบๆอาจจะเห็น trying to be low key yeah you can tell she's a fan อีกคนนึงร้องบ้างดีกว่าก็อยากให้แบบเปลี่ยนบรรยากาศบ้างได้ตกลงกันก่อนเอออ่ะให้ตกลงกันเองอยากให้แบบแฟนคลับมันจะเห็นพี่ฟ้าร้องเพลงจนเบื่อแล้วไม่แบบตอบว่า POV อ่ะสถานการณ์คือเมื่ออยากให้แฟนร้องเพลงให้ฟังไงก็คืออาจจะไม่ต้องร้องก็ได้แต่อีกคนนึงอ่ะต้องอ้อนให้ที่สุดจนเขาดอมตกลงอย่างเขาเซย์เยสว่าจะร้องฮ่าๆนี่คืออะไรฮ่าๆจะอ้อนหรือจะโดนอ้อนแบ่งฉุบดีป่ะเป่ายิงฉุบใครแพ้โดนอ้อนใครแพ้โดนอ้อนชอบที่ชอบสลอดที่ดูงงตลอดเอายิงฉุบแพ้โดนอ้อนเอาอีกรอบหนึ่งสองฉุบอะไรอ่ะเสมอกันตลอดเลยอ่ะเป่ายิงฉุบแพ้โดนอ้อนแรงมากนะแรงเหมือนเดิมอิงฟ้าก็นั่งเฉยๆให้ชลอดอ้อนอันนี้คือก่อนนอนอยากให้เขาlook this is another good one becauseInfa loves being talked to, like getting sweet talked by the girl that she likes. She likes the girl to be like using baby voice and, you know, like begging her and stuff like that. So I'm ready. Fun. Oh, it's like, go on. Hey, Fa, long pain, hey, Fang, noy, dey, mai.ลองให้ฟังหน่อยพี่เหนื่อยมากนะเดี๋ยวก่อนพี่เหนื่อยมากสักท่านนึงมันเหนื่อยก็นิดเดียวเองมันเหนื่อยอ่ะแหมที่ร้องให้คนอื่นฟังร้องได้ร้องให้เราฟังร้องไม่ได้หรอเราร้องให้คนอื่นฟังไงแล้วเราไม่ใช่คนอื่นไงเอ้ยบ้าเลยข้างนอกกินอะไรบ้าไปแล้วบ้าไปแล้วต้องเก็บอาการให้ได้นะsmooth Inkpa, smooth. You know, that's a good line. I sing for others, but you're not just anybody. What the fuck does that mean? Then sing for me, because I'm asking you to. No, but honestly, is Charlie like that? Look, she's the one that said Kimi no to. Not anyone else in that room. She's the one that said that.And Inkpa knew it herself too, that was a good one because she was like, she like immediately started laughing. She was like, oof, or did something like that. Like, yeah, I'm smooth. Like, I just got it like that. Another thing. In the beginning, it looked like Inkpa wanted to fold, that she just wanted to just give in and just start singing because Charlotte was being cute. She was just like using her cute voice and stuff. ก่อนนอนอยากให้เขาร้องเพลงให้ฟังโอ้ยต้องแบบก่อนด้วยพี่ฟ้าร้องเพลงให้ฟังหน่อยได้ไหมร้องให้ฟังหน่อยพี่เหนื่อยมากนะเดี๋ยวก่อนพี่เหนื่อยมากสักท่อนนึงมันเหนื่อยก็นิดเดียวเองมันเหนื่อยอ่ะแหมที่ร้องให้คนอื่นฟังร้องได้ร้องให้เราฟังร้องไม่ได้ She can't even look at her ร้องให้คนอื่นฟังไงแล้วเราไม่ใช่คนอื่นไงเอ้ยบ้าไปแล้วข้างนอกกินอะไรบ้าไปแล้วบ้าไปแล้ว
ขาแพรวๆจริงนะจริงแดดดี้อ่ะแดดดี้ว่าอะไรขนาดนั้นนะลูกฉันเข้าใจแล้วเข้าใจแล้วแต่แก this other girl she was even like like she got affected too ไม่มีแกอายุเท่าไหร่แล้วแน่นเท่ากันแหละใช่อ้าวตอนนี้ก็คือคอมเมนต์ลั่นมากตายแล้วขีดแล้วจะOh, okay. I didn't know that. อิงฟ้ากับชาร์ลอตจับมือกันนะคะเดี๋ยวจะร้องเพลงนี้ให้ฟังไม่รู้ว่าน้องอิงฟ้าจะจำได้ไหมให้จับมือเหรอคะจะให้ตัวเอกคุณเฟอร์จะร้องแต่ว่าให้สองคนจับมือกันอ๋อใช่ใช่ค่ะใช่ค่ะเพลงนี้มันเป็นเพลงสามัคคีชุมนุมเหรอคะบวกแล้ว Stand up United ขี่ล้าสัตว์ด้วยได้ไหมโอเคโอเคเฟอร์พี่จะไม่แซวแล้วทุกทีต่อได้เลยขอให้น้องอิงฟ้าจับมือน้องชาร์ลอตแบบอบอุ่นอุ่นนะคะนี่อบอุ่นที่สุดแล้วเนี่ยอุ่นกว่านี้ไม่ได้อุ้ยโอเคพร้อมนะคะค่ะอย่าปล่อยมือกันเด้อเมื่อเจอปัญหาเข้ามารังแกคลิปที่ดังที่ดังใน TikTok มากๆเลยค่ะที่อิงฟ้าถามว่าลองไหมล่ะอ่าคลิปเราก็จะได้ยินอิงฟ้าพูดว่าลองไหมล่ะแล้วเราอยากให้ชาร์ลอตอะตอบกลับไปว่ายังไงบ้างโอ้เราจะหนูเลยจริงๆก็น่าลองอยู่จริงๆก็น่าลองอยู่เออ Surely got a little shy with that ตอบกลับมั้ยไม่ตอบไม่ตอบหนูเขินตอนนั้นกินทิชชู่อยู่ค่ะกินทิชชู่ประเด็นคือน้องอะชีวัสฉันต้องหาสูตรก่อนนะแป๊บนึงนะโอ้ยสวยจังเลยAww. Poor Charlotte. She really is such a fan girl. I love it. Girl didn't know what to say.ชาร์ลอตต์เหมือนก็ได้ก็สู้ๆกับทุกๆเรื่องที่เข้ามานะคะแล้วก็หนูเชื่อว่าโอกาสดีๆยังรอพี่ฟ้าอยู่แบบข้างหน้าเสมอนี่ก็จะมีหนูแบบอยู่ข้างๆแล้วก็อยากให้ดูแลเรื่องสุขภาพเยอะๆนะกินข้าวเยอะๆพักผ่อนเยอะๆแล้วก็ใช้ชีวิตให้แบบมีความสุขไม่ต้องคิดมากอย่างนี้ถ้ามีอะไรก็ระบายออกมาได้เลยหนูก็พร้อมที่จะแบบรับฟังพร้อมเป็นน้องที่พยายามจะน่ารักอีกคนนึงพี่ฟ้าพยายามจะน่ารักทุกครั้งที่แบบทุกครั้งที่กลัวหรือทุกครั้งที่แบบว่าอะไรนี้ก็คืออยากทำให้ยิ้มได้ชอบเห็นพี่ฟ้ายิ้มพี่ฟ้ายิ้มแล้วน่ารักอีกอย่างคือรอยยิ้มพี่ฟ้าเป็นกำลังใจให้แบบอีกคนอีกเป็นล้านๆคนเลยก็ยิ้มให้ทุกคนแล้วก็อย่าลืมยิ้มให้ตัวเองด้วยค่ะค่ะจริงจริงพี่ฟ้า you're cute when you smile จริงๆเขาก็เป็นเด็กที่เก่งอยู่แล้วนะคะก็อยากจะให้เขาแบบ not her calling her a kid เป็นผู้ใหญ่ที่สวยงามก็อยากให้น้องแบบมีคนรักเยอะๆมีคนอบกอดเขาเยอะๆเช่นเดียวกันก็อยากจะให้เติบโตไปด้วยกันแบบนี้นะคะไม่ว่าจะสถานะไหนก็ตามก็ยังหวังดีแล้วก็เป็นพี่สาวคนหนึ่งที่ก็มีแต่ความหวังดีให้กับน้องตลอดไปค่ะโอ้มันเป็นมิตรภาพที่ดีมากเลยนะจริงๆอ่ะทุกคนมันไม่จำเป็นต้องแบบใช่นะคะก็มีบ้านแต่ว่าเจออย่างนี้ก็หายเหนื่อย Oh my god they got little Charlotte and her onesie and baby Inkfa look at the family congrats you got twins that's hilarious and look they got Paolo and GioFans went crazy with that. She smashed their faces together, representing like a fierce kiss or something. Cause damn. And then fans go crazy, and Inkfa just laughed. Already slipped. ไม่ต้องพูดละโอ้ยบอกก่อนพูดอะไรก่อน
พี่ฟ้าบอกคุณในนี้หรือบอกใครJeez. Oh, is she acting like she's slipping? That's Highway Turtle 2, swear. Man, the song just started. I really thought that it was gonna continue. Okay, guys. Well, thank you so much for being here. Thank you so much for watching. Like, comment, subscribe. I will see you in the comments. And until the next video, peace.